దేశవ్యాప్తంగా అంతర్జాతీయ యోగా దినోత్సవ వేడుకలు ఘనంగా జరుగుతున్నాయి. దేశవ్యాప్తంగా 75 నగరాల్లో యోగా వేడుకలు జరుగుతుండగా కర్ణాటక మైసూర్లో యోగా కార్యక్రమంలో ప్రధాని నరేంద్ర మోదీ పాల్గొన్నారు. రాజమాత ప్రమోదాదేవి, మంత్రి శ్రీ సర్వానంద్ సోనోవాల్ జీ, దేశ్ ఆర్ విశ్వభర్ కే సభీ లోగో కో 8वें अंतर्राष्ट्रीय योग दिवस की हार्दिक शुभकामनाएं। आज योग दिवस के अवसर पर मैं कर्नाटक की सांस्कृतिक राजधानी, अध्यात्म और योग की धरती मैसूर को प्रणाम करता हूं। मैसूर जैसे भारत के आध्यात्मिक केंद्रों ने जिस योग ऊर्जा को सदियों से पोषित किया, आज वो योग ऊर्जा विश्व स्वास्थ्य को दिशा दे रही है। आज योग वैश्विक सहयोग का पारस्परिक आधार बन रहा है। आज योग मानव मात्र को निरोग जीवन का विश्वास दे रहा है। हम आज सुबह से देख रहे हैं कि योग की जो तस्वीरें कुछ वर्ष पहले केवल घरों में, आध्यात्मिक केंद्रों में दिखती थी, वो आज विश्व के कोने कोने से आ रही है। ये तस्वीरें आत्मिक बोध के विस्तार की तस्वीरें हैं। ये तस्वीरें एक सहज, स्वाभाविक और सांझी मानवीय चेतना की तस्वीरें हैं, खास तौर पर तब जब दुनिया ने बीते 2 सालों में सदी की इतनी बड़ी महामारी का सामना किया हो। इन परिस्थितियों में देश द्वीप महाद्वीप की सीमाओं से ऊपर योग दिवस का ये उत्साह, ये हमारी जीवटता का भी प्रमाण है। योग अब एक वैश्विक पर्व बन गया है। योग किसी व्यक्ति मात्र के लिए नहीं, संपूर्ण मानवता के लिए है। इसलिए इस बार अंतर्राष्ट्रीय योग दिवस की थीम है योगा फॉर ह्यूमैनिटी। मैं इस थीम के जरिए योग के इस संदेश को पूरी मानवता तक पहुंचाने के लिए यूनाइटेड नेशंस का और सभी देशों का हृदय से धन्यवाद करता हूं। मैं दुनिया के सभी नागरिकों का भी, सभी भारतीयों की तरफ से अभिनंदन करता हूं। साथियों, योग के लिए हमारे ऋषियों ने, हमारे महर्षियों ने, हमारे आचार्यों ने कहा है, शांतिम योगेन विन्दति। इट मीन्स योगा ब्रिंग पीस फॉर अस। द पीस फ्रॉम योगा इज नॉट ओनली फॉर इंडिविजुअल्स, योगा ब्रिंग्स पीस टू अवर सोसाइटी, योगा ब्रिंग पीस टू अवर नेशंस एंड द वर्ल्ड, एंड योगा ब्रिंग्स पीस टू अवर यूनिवर्स। दिस माइट फील एन एक्सट्रीम थॉट टू समवन, बट अवर इंडियन सेजेस हैव आंसर्ड दिस विद अ सिंपल मंत्र, यत पिंडे तत् ब्रह्मांडे। This whole universe starts from our own body and soul. The universe starts from us, and yoga makes us conscious of everything within us and builds a sense of awareness. It starts with self-awareness and proceeds to awareness of the world. When we become aware of ourselves and our world, we begin to spot
things that need to be changed, both in ourselves and in the world. These may be individual lifestyle problems or global challenges like climate change and international conflicts. Yoga makes us conscious, competent, and compassionate towards these challenges. Millions of people with a common consciousness and consensus, millions of people with inner peace will create an environment of global peace. That's how yoga can connect the people. That's how yoga can connect the countries. And that's how yoga can become a problem solver for all of us. साथियों, भारत में हम इस बार योगा दिवस हमें एक ऐसे समय पर मना रहे हैं जब देश अपनी आजादी के 75वें वर्ष का पर्व मना रहा है, अमृत महोत्सव मना रहा है। योग दिवस की ये व्यापकता, ये स्वीकार्यता भारत की उस अमृत भावना की स्वीकार्यता है जिसने भारत के स्वतंत्रता संग्राम को ऊर्जा दी थी। इसी भावना को सेलिब्रेट करने के लिए आज देश के 75 अलग अलग शहरों के 75 ऐतिहासिक स्थलों के साथ ही अन्य नगरों के लोग भी ऐतिहासिक स्थानों पर योग कर रहे हैं। जो ऐतिहासिक स्थान भारत के इतिहास के साक्षी रहे, जो स्थान सांस्कृतिक ऊर्जा के केंद्र रहे, वो आज योग दिवस के जरिए एक साथ जुड़ रहे हैं। इस मैसूरु पैलेस का भी इतिहास में अपना एक विशेष स्थान है। भारत के ऐतिहासिक स्थलों पर सामूहिक योग का अनुभव भारत के अतीत को, भारत की विविधता को और भारत के विस्तार को एक सूत्र में पिरोने जैसा है। अंतर्राष्ट्रीय स्तर पर भी हमने इस बार गार्डियन रिंग ऑफ योगा, ये गार्डियन रिंग ऑफ योगा का ऐसा ही अभिनव प्रयोग आज पूरे विश्व भर में हो रहा है। दुनिया के अलग अलग देशों में सूर्योदय के साथ, सूर्य की गति के साथ लोग योग कर रहे हैं, योग से जुड़ रहे हैं। जैसे जैसे सूर्य आगे बढ़ रहा है, उदय हो रहा है, उसकी प्रथम किरण के साथ अलग अलग देशों में लोग साथ जुड़ते जा रहे हैं। पूरी पृथ्वी के चारों ओर योग की रिंग बन रही है। यही है गार्डियन रिंग ऑफ योगा। योग के ये प्रयोग स्वास्थ्य, संतुलन और सहयोग की अद्भुत प्रेरणा दे रहे हैं। साथियों, दुनिया के लोगों के लिए योग आज हमारे लिए केवल पार्ट ऑफ लाइफ नहीं है, प्लीज रिमाइंड, ये पार्ट ऑफ लाइफ नहीं है बल्कि योग अब वे ऑफ लाइफ बन रहा है। हमारा दिन योग के साथ शुरू हो, इससे बेहतर शुरुआत क्या हो सकती है। लेकिन हमें योग को किसी एक खास समय और स्थान तक ही सीमित नहीं रखना है। हमने देखा भी है, हमारे यहाँ घर के बड़े, हमारे योग साधक। निर्मल जिला बासर त्रिबलेटी विद्यार्थुलु गत वारं रोजुलुगा चेस्तुन्न शांतियुत निरसनलु तेरपडिंदि। क सोमवारं अर्धरात्रि राष्ट्र विद्याशाखा मंत्री सबिता इंद्रारेड्डी जरिपिन चर्चलु सफलप्रदमय्यायि। विद्यार्थुल समस्यल परिष्कारानिकि मंत्रि हामी इच्चारु। दींतो अर्धरात्रि 12:30 प्रांतंलो विद्यार्थुलु आंदोलन विरमिंचारु। अवुनु, मेमु गवर्नमेंट नुंचि वेल्लि माकु ओक सपोर्ट रावालि, गवर्नमेंट कि मा प्राब्लम्स तेलवालि अन्न उद्देशंतोने ई 7 डेस् प्रोटेस्ट् चेशामु।
అండ్ గవర్నమెంట్ నుంచి వెళ్ళి సీఎం కేసీఆర్ సార్ చెప్పారు కాల్ చేసి మినిస్టర్ మేడం చెప్పగానే మినిస్టర్ మా కోసం ఇంత దూరం వచ్చారు అండ్ గవర్నమెంట్ నుంచి వెళ్ళి అండ్ అట్ లాస్ట్ మాకు ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్ అన్నిటికీ హెడ్ ఎడ్యుకేషన్ మినిస్టర్ మేడమే వచ్చారు అండ్ మాకు హామీ ఇచ్చారు మాకు ఆ నమ్మకం కూడా కలిగింది ఎలాంటి ఒత్తిడి ఏం లేదు అండ్ పాస్ చాలా అఫీషియల్స్తో మీటింగ్ అయ్యాయి ఒత్తిడి ఎప్పుడు కాలేదు అండ్ మేము మాకు నమ్మకం కలిగితేనే ఈ ప్రొటెస్ట్ ఆపాము అంతేగాని ఎలాంటి ఒత్తిడి అసలు అండ్ ఈ ఫలితం ఎవరి ఖాతాలో పడుతుంది అంటే స్టూడెంట్స్ ఖాతాలోనే పడుతుంది ఎందుకంటే చాలా మంది స్టూడెంట్స్ అమ్మాయిలు ఎండలో వానలో కూర్చున్నారు నించున్నారు కాబట్టి ఈ ఫలితం అంతా వాళ్ళకి అండ్ వాళ్ళు ఆ ఫలితాన్ని ఎలా ఎంజాయ్ చేశారంటే వాళ్ళ ఫ్యూచర్లోనే వాళ్ళ ఫ్యూచర్లో ఒక మంచి పొజిషన్లో సెటిల్ అయినప్పుడు వాళ్ళకి ఆ ఫలితం ఏందో వాళ్ళకే తెలుస్తుంది ప్రభుత్వం తరఫు నుంచి ఒప్పుకోవడం జరిగింది అలానే ఈ డిమాండ్స్ని కూడా టైం బౌండ్ మేనర్లో ఎగ్జిక్యూట్ చేస్తామని ఆనరబుల్ ఎడ్యుకేషన్ మినిస్టర్ గారు హామీ ఇవ్వడం జరిగింది దాంతో మన స్టూడెంట్స్ గవర్నింగ్ కౌన్సిల్ మెంబర్స్ అందరూ అలానే ఒక 50 మంది రిప్రజెంటేటివ్స్ అందరూ ఒప్పుకొని వాళ్ళు చాలా సాటిస్ఫాక్షన్ ఎక్స్ప్రెస్ చేశారు అలానే 9 o'clock నుంచి వాళ్ళు క్లాసెస్ కూడా హాజరవుతామని హామీ ఇవ్వడం జరిగింది అలానే చాలా వరకు గవర్నమెంట్ లాస్ట్ 3-4 డేస్లో చాలా చర్చలు జరిగినాయి అన్ని చర్చల్లో మీరు అందరూ చూస్తున్నారు కొన్ని ఆర్డర్స్ కూడా బయటకు వచ్చినాయి అలానే కొంచెం ఫైనాన్షియల్ గ్రాంట్ కూడా ఈరోజు చీఫ్ సెక్రటరీ గారి ఆధ్వర్యంలో ప్రభుత్వం తరఫు నుంచి రిలీజ్ చేయడం జరిగింది సో రెగ్యులర్లీ ఈ ఇన్స్టిట్యూట్కి డెవలప్మెంట్ చేస్తూ ఇన్స్టిట్యూట్ని ఒక వరల్డ్ క్లాస్ ఇన్స్టిట్యూట్గా చేయడానికి మన గవర్నమెంట్ ఎఫర్ట్స్ తీసుకుంటున్నది ఆ ఎఫర్ట్స్ తప్పకుండా ఫీల్డ్ లెవెల్లో ఇంప్లిమెంట్ అయ్యేటట్టు చూస్తాము అలానే కొన్ని మార్పులు ఈ ఇన్స్టిట్యూట్లో రాబోతున్నాయి ఆ మార్పులన్నీ సిద్దిపేట జిల్లా అక్కన్నపేట మండలంలోని గౌరవెల్లి ప్రాజెక్టును వెంటనే ప్రారంభించాలని డిమాండ్ చేస్తూ హుస్నాబాద్ నియోజకవర్గంలోని అక్కన్నపేట కోహెడ చిగురుమామిడి భీమదేవరపల్లి మండలాల్లో గత 3 రోజుల నుండి రైతులు రిలే దీక్షలు నిర్వహిస్తున్నారు గౌరవెల్లి ప్రాజెక్ట్ వెంటనే జై తెలంగాణ జై తెలంగాణ జై జవాన్ జై జవాన్ గౌరవెల్లి ప్రాజెక్ట్ వెంటనే ఐక్యత రైతుల ఐక్యత జై జవాన్ జై జవాన్ రైతుల ఐక్యత వెంటనే గౌరెల్లి ప్రాజెక్ట్ ను వెంటనే గౌరెల్లి ప్రాజెక్ట్ ను వెంటనే రైతుల ఐక్యత రైతుల ఐక్యత రైతుల రైతుల ఐక్యత రైతుల ఐక్యత ఈ ప్రాంతం సజ్జశ్యామలం కావాలంటే ఈ ప్రాంతం సజ్జశ్యామలం కావాలంటే రైతుల జీవితాలు గౌరెల్లి ప్రాజెక్ట్ ను వెంటనే గౌరెల్లి రైతుల ఐక్యత జై జవాన్ జై కిసాన్ రైతుల ఐక్యత రైతుల ఐక్యత రైతుల ఐక్యత ప్రాజెక్ట్ ను వెంటనే గౌరెల్లి ప్రాజెక్ట్ ను వెంటనే ఈ ప్రాంతంలో రైతుల జీవితాలు బాగుపడాలంటే ఈ ప్రాంత రైతుల జీవితాలు బాగుపడాలంటే రైతుల పక్షాన రైతుల పక్షాన రైతుల పక్షాన గౌరవెల్లి నీటిని వెంటనే గౌరవెల్లి నీటిని వెంటనే సిద్దిపేట జిల్లా హుస్నాబాద్ కోర్ట్ టవర్లో అంతర్జాతీయ యోగా దినోత్సవాన్ని పురస్కరించుకుని హుస్నాబాద్ కోర్ట్ జూనియర్ సివిల్ జడ్జ్ శివరంజని అడిషనల్ జూనియర్ సివిల్ జడ్జ్ కృష్ణతేజ్ న్యాయమూర్తులు సిబ్బంది యోగాసనాలు చేశారు నమస్కార స్థితి పెట్టి మన యొక్క నడుము పై భాగం నుంచి శ్వాస పీల్చుకోవాలి కేవలం శరీరం పై భాగం నుండి ఈ చేతులు వెళ్ళకుండా రండి సార్ చార్ స్థితి చేస్తాం శ్వాస పీల్చుకొని పైకి శరీరం లాగాలి చార్ రామకృష్ణ గారు చేతులు వెళ్ళండి పైన పైకి లాగుతాం చేతులు పైకి లాగుతాం
మళ్ళీ కుడివైపు ఎంత వీలైతే అంత వెనకకు వంగుతాం. మొఖాలు ముందుకు రానియద్దు, కేవలం నడుము సార్. ఇప్పుడు మన యొక్క శరీరాన్ని పైకి లాగుతాం. దీనిలో కూడా నమస్కార స్థితి. ప్రాథమికమైన సూత్రం ఏదైతే ఎవరైతే లేచి డైరెక్ట్ లేవద్దండి, రక్త ప్రసరణ చేసి కింద తిరిగి అడ్డం పడతారు. ఎప్పుడు నీటి వలన కీళ్ళ నొప్పులు కానీ మొక్కల నొప్పులు కానీ ఏమైనా ఉంటే హైకోర్టు ఆదేశానుసారం ఇక్కడ గౌరవ న్యాయమూర్తుల ఆదేశానుసారం ఇక్కడ ఈరోజు ప్రపంచ యోగా దినోత్సవం జరుపుకోవడం జరిగింది. ఇది 2015 నుండి యునైటెడ్ నేషన్ ఆఫ్ ఆర్గనైజేషన్ కూడా గుర్తించి ఈరోజు ప్రపంచ దేశాలన్నీ కూడా మొత్తం 160 దేశాలలో ఈ యొక్క యోగ జరుగుతూ ఉన్నది. ఇది ఇంతకుముందు మన భారతదేశంలో ఇది మనకు ఒక భాగంగా ఉండేది, కాలక్రమేణా కొద్దిగా మరుగునడిపోయింది. ఇప్పుడు మళ్ళీ గౌరవ ప్రధానమంత్రి గారు నరేంద్ర మోడీ గారు వచ్చిన తర్వాత దీన్ని వెలుగులోకి తీసుకొచ్చింది, ప్రపంచ దేశాలు కూడా గుర్తించింది. ఈరోజు అన్ని మన యొక్క దేశంలో కాదు, ఇక్కడ ఇవాళ అన్ని చోట్ల అందరూ చిన్న పెద్ద తేడా లేకుండా ఈ యొక్క యోగా కార్యక్రమం చేస్తారు. ఈ యోగా డే రోజు అందరం కూడా దీక్ష తీసుకొని మనం అందరం కూడా ఆరోగ్యంగా ఉండాలని చెప్పేసి చెప్పుకుంటూ సెలవు తీసుకుంటున్నాను. యోగా డే శుభాకాంక్షలు. ఇంటర్నేషనల్ యోగా హెల్త్ ఈస్ వెల్త్, సో ఎవ్రీవన్ సేవ్ యువర్ హెల్త్ యాజ్ ఎ గోల్. సిపాయిలను కాంట్రాక్ట్ పద్ధతిలో తీసుకునే అగ్నిపథ్ సరైంది కాదని ఆర్థిక శాఖ మంత్రి హరీష్ రావు విమర్శించారు. ఈ పథకం ద్వారా మిలిటరీలో చేసేవారికి ఉద్యోగ భద్రత, పెన్షన్ ఉండదని అన్నారు. సంగారెడ్డి జిల్లా వట్పల్లి మండలం తాలేల్కల్లో ఎంపీ బీబీ పాటిల్, ఎమ్మెల్యే చంటి క్రాంతి కిరణ్ తో కలిసి రేణుకా ఎల్లమ్మ ఎత్తిపోతల పథకాన్ని మంత్రి సోమవారం ప్రారంభించారు. మిలిటరీలో పనిచేసేటోళ్ళకు, ఆర్మీలో పనిచేసేటోళ్ళకు ఇక కేవలం 4 ఏళ్ళే ఉద్యోగం చేయాలన్నట, ఇంటికి పోవాలన్నట. పింఛన్ ఉండదు, ఉద్యోగ భద్రత ఉండదు. దేశం కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డటువంటి సైనికులను, సైన్యాన్ని కూడా ఇలా కించపరుస్తూ ఉంది. యువతను అభద్రతాభావానికి లోన్ చేస్తూ ఉంది. ఈ యువతను ఇలా అవమానపరిచే విధంగా బీజేపీ నాయకులు మాట్లాడుతున్నారు. ఇది ఎక్కడైనా ఉంటుందా? 4 ఏళ్ళు పనిచేయి, ఇంటికి పో. పింఛన్ ఉండదట, ఉద్యోగ భద్రత ఉండదట, మరి 4 ఏళ్ళ తర్వాత యాడికి పోవాలి? యాడికి పోవాలని అడిగితే ఒక కేంద్ర మంత్రి కిషన్ రెడ్డి అంటుండు, మీకు బట్టలు ఇస్త్రీ చేయించేది నేర్పుతాం, కటింగ్ చేసేది నేర్పుతాం, కటింగ్ చేసుకొని బతుకుర్రి, ఇస్త్రీ చేసుకొని బతుకుర్రి. ఇదే ఒక కేంద్ర మంత్రి మాట్లాడేది? దేశ యువతకు మీరు చెప్పేది ఇదేనా? దేశం కోసం ప్రాణాలు అర్పించే సైనికులను కటింగ్ చేసుకొని బతుకుర్రి, ఇస్త్రీ చేసుకొని బతుకుండ్రని ఒక కేంద్ర మంత్రి మాట్లాడడం సబబేనా అని చెప్పి నేను అడుగుతా ఉన్నా. ఇది మర్యాదనా అని అడుగుతా ఉన్నా. ఉన్నది కూడా కొట్టిండ్రు. కొత్త కోరికలు కోరతలేరు యువత, గొంతెమ్మ కోరికలు కోరతలేదు యువత. దేశం కోసం 20 ఏళ్ళు 30 ఏళ్ళు భార్య పిల్లల్ని వదిలిపెట్టి, తల్లిదండ్రులను వదిలిపెట్టి, పుట్టిన గ్రామాన్ని విడిచిపెట్టి మేము చైనా సరిహద్దుల్లో, పాకిస్తాన్ సరిహద్దుల్లో ప్రాణాలు అర్పిస్తూ పోరాటం చేసేటువంటి యువతకు ఒక భద్రత ఇవ్వండి, పెన్షన్ ఇవ్వండి. మేము పనిచేస్తామంటే మీరు 4 ఏళ్ళు పనిచేయండి, ఇంటికి పోండి. 4 ఏళ్ళ తర్వాత పింఛన్ ఉండదట, భద్రత ఉండదట, మరి వాడి జీవితం ఏం కావాలి? ఎక్కడికి పోతుంది? అన్ని ప్రైవేటీకరణే. రైళ్ళు అమ్మిండ్రు, రైల్వే స్టేషన్లు అమ్మిండ్రు, విమానాలు అమ్మిండ్రు, విశాఖ ఉక్కును అమ్మిండ్రు, ప్రభుత్వ రంగ సంస్థలను అమ్మిండ్రు, బిఎస్ఎన్ఎల్లో ఉద్యోగులను 50,000 మందిని ఇంటికి పంపించిండ్రు. ఉన్న ఉద్యోగాలు ఉడగొట్టుడు, కంపెనీలు మూసేసుడు, లాస్ట్కు ఆర్మీని కూడా ప్రైవేట్ పరమయ్య కాంట్రాక్ట్ ఉద్యోగం, ఆర్మీలో కూడా కాంట్రాక్ట్ ఉద్యోగం. అంటే ఈ దేశంలో ఎవరికి భద్రత లేకుండా చేస్తున్నారు. ఈ దేశాన్ని మరి ఎంత ఇబ్బంది పెడుతుందో మీరు వాళ్ళు కష్టపెట్టింది ఎవరినే? 8 ఏళ్ళ బీజేపీ పాలనలో ఒక్క మంచి పని చెప్తారా? 8 ఏళ్ళ ప్రతి ఒక్కరిని కూడా బయటకు తెచ్చిండ్రు. ఎలాగా రైతులు దేశం కోసం అన్నం పెట్టే రైతులను ఢిల్లీ వీధుల్లో ఏడాది పాటు ధర్నాలు చేస్తే 750 మంది రైతులను పొట్టన పెట్టుకున్నది ఇలా బీజేపీ ప్రభుత్వం.
నల్ల చట్టాలు తెచ్చి చెంపలేసుకొని ఐదు రాష్ట్రాల్లో ఎన్నికలు ఉన్నాయి జనం తిరగబడిటట్టున్నారని చెప్పి చెంపలేసుకొని ఆ చట్టాలను వెనక్కి తీసుకున్నారు ఒక ఏడాది అయితే ఉసురు పోసుకున్నారు కదా 750 మంది రైతులను పొట్టన పెట్టుకున్నారు కదా అంటే రైతులను ఇబ్బంది పెట్టిండ్రు వీళ్ళు అక్కజెల్లెలు మా మహిళలు ఉన్నారు ఇక్కడ 400 ఉన్న సిలిండర్ను 1000 రూపాయలు చేసిండ్రు ఉసురు పోసుకుంటున్నారు అక్కజెల్లెలది 400 సబ్సిడీ ఇస్తామన్నారు ఒక ఏడాది ఇచ్చిండ్రు మెల్లగా 200 చేసిండ్రు 40 రూపాయలు చేసిండ్రు నిన్న ఇవాళ ఆయన తెగబెట్టిండ్రు సబ్సిడీ ఎగబెట్టిండ్రు సిలిండర్ ధర 400కెళ్ళి 1000 రూపాయలు చేసింది బీజేపీ ప్రభుత్వం అవునా కాదా మీరు ఆలోచించండి అంటే అక్కజెల్లెల ఉసురు పోసుకున్నారు రైతుల ఉసురు పోసుకున్నారు ఇప్పుడు నిరుద్యోగ యువత ఉసురు పోసుకుంటున్నారు అగ్నిపథ అని ఒకటి తీసుకొచ్చి ఇక మీరు కాంట్రాక్ట్ ఉద్యోగమే 4 ఏళ్ళు పనిచేయండి తర్వాత మీరు బట్టలు ఉతుక్కొని కటింగ్ చేసుకోండి అని చెప్తున్నారు వీళ్ళు గిరా వీళ్ళు మాట్లాడేది యువతకు మీరు ఇచ్చే సందేశం ఇదేనా అని నేను అడుగుతా ఉన్నా ఇది ఎక్కడి న్యాయం ఇది ఎక్కడి నీతి అని చెప్పి నేను అడుగుతా ఉన్నా అంటే వాళ్ళు ఏం చేసిండ్రు రూపాయి విలువ దిగజార్చిండ్రు సిపాయి విలువ తగ్గించిండ్రు రూపాయి విలువ అంతర్జాతీయంగా అమెరికా డాలర్ తో చూస్తే గతంలో ఎప్పుడూ లేనంత పతనంగా పడిపోయింది పడిపోయింది పతనావస్థ స్థితికి రూపాయి విలువ దిగజార్చింది నేను దేశాన్ని ఉద్ధరించిన ప్రపంచ పటంలో ఇండియాని ఎక్కన్నో పెట్టినా అంటుండ్రు ఏం చేసిండ్రు అంటే భారతదేశం యొక్క రూపాయి విలువ గతంలో ఎప్పుడూ లేనంత దిగజారిపోయింది సిపాయిలంటే ఎంతో గౌరవం ఉండేది ఒక ఒక మిలిటరీ మ్యాన్ ఊళ్ళో కనబడితే ఊరంతా ఆయనను చూసి గర్వపడదురు ఎవరన్నా సరిహద్దుల్లో చనిపోతే ఆ సిపాయిల విగ్రహం నడి ఊర్లో పెట్టి అందరూ సెల్యూట్ చేసేవాళ్ళు కానీ ఇలా సిపాయిలకు కూడా కాంట్రాక్ట్ ఉద్యోగము కటింగ్ చేసుకోండి బట్టలు ఉతుకోండి అని చెప్పి సిపాయిల విలువను కూడా తగ్గించిన ప్రభుత్వం ఇలా బీజేపీ ప్రభుత్వం అన్నమాట చేస్తా ఉన్నా ఏం చేసింది మీరు ఎవరైనా రైతులు ఉద్యమాలు చేస్తే వీళ్ళు ఖలిస్తాన్ ఉగ్రవాదులు అంటారు వీళ్ళు టెర్రరిస్టులు అంటారు వీళ్ళు వెనుక పాకిస్తాన్ ఉందని ఒకటి ముద్రేస్తారు అరే చివరికి ఎంత ఘోరమే గాంధీజీని చంపిన గాడ్సేను కూడా వీళ్ళు అభినందిస్తారు బీజేపీ వాళ్ళు గాడ్సేను గొప్పవాడని చెప్పి పార్లమెంట్లో బీజేపీ ఎంపీ మాట్లాడతారు గాడ్సే చాలా వీరుడు అని చెప్పి బీజేపీ నాయకులు మాట్లాడతారు గాంధీని కూడా కించపరిచిన ఘన చరిత్ర ఈ బీజేపీ పార్టీకే దక్కుతుంది గాంధీజీని కించపరిచిన వాళ్ళు ఇప్పటికీ బీజేపీలో ఉన్నారు ఈరోజు బీజేపీ ఎంపీలుగానే ఉన్నారు అంటే మీరు వాళ్ళను ప్రోత్సహిస్తున్నట్టే కదా నిజంగా మీకు గాంధీజీ గారి మీద ప్రేమ ఉంటే వాళ్ళని సస్పెండ్ చేయొచ్చు కదా వాళ్ళ చేత క్షమాపణ చెప్పించచ్చు కదా ఎందుకు మీ సంఘాలు ఇప్పటికీ గాడ్సేను అభినందిస్తూ పోస్టింగ్లు సోషల్ మీడియాలో ఎందుకు నడుపుతారు అని చెప్పి నేను అడుగుతా ఉన్నా ఇట్లా చెప్పుకుంటూ పోతే రైతులకు నల్ల చట్టాలు తెచ్చిండ్రు రూపాయి విలువ తగ్గించిండ్రు సిపాయి విలువ తగ్గించిండ్రు మేము నల్లధనం తెస్తాం మనిషికి 15 లక్షలు బ్యాంకులు వేస్తామన్నారు వచ్చిన ఆదేవులకన్నా బీజేపీ అధికారంలోకి వస్తే విదేశాల్లో ఉండే నల్లధనం తెచ్చి తలా 15 లక్షల రూపాయలు ఇస్తామన్నారు ఎవరికైనా వచ్చినాయా ఒక్క పైసా రాలే పెద్ద నోట్ల రద్దు అన్నారు 1000 పోయింది 2000 వచ్చింది అంతేనా 1000 రద్దయింది 2000 వచ్చింది మరి ఏం రద్దయినట్టు పెద్దది రద్దయింది అసిన్నది రద్దయిందా ఇప్పుడు పెద్ద నోట్ల రద్దు అన్నారు ఏ ఒక్క 50 రోజులు ఒప్పుకే పట్టుకోండి ఏ అన్ని పైసలు బయటకు వెళ్తాయి మొత్తం మీ బ్యాంకులలో మీరు జన్ధన్ అకౌంట్లో దియ్యండ్రి ధనార్థన్ పైసలు వేస్తామన్నారు పాపం ప్రజలు మా అక్కజెల్లెలు పోపు డబ్బులలో ఉన్న పైసలు తీసుకుపోయి కూడా బ్యాంకులలో కట్టొచ్చింది బట్టకు తెలవకుండా ఎప్పుడన్నా ఆపదికి సంపదకి ఏమన్నా దాచుకున్నాయి కూడా బయటపడ్డాయి ఉన్నాయి పోయినాయి బ్యాంకుల పడ్డాయి బ్యాంకుల ముందు నిలబడి జన్ధన్ అకౌంట్లు తీసింది కానీ ఒక్కనికి ఒక్క పైస పడ్డది అయితే లేదు ఉత్త మోసం ఈ రోజుకు పెద్ద నోట్ల రద్దుతో ఏం ఉద్ధరించిండ్రో ఈ దేశానికి ఇంతవరకు సమాధానం చెప్పిన పాపాన బోలే పెద్ద నోట్ల రద్దు ఒక ఫ్లాప్ జిఎస్టీ తెచ్చిండ్రు వ్యాపారులు ఉసురు పోసుకున్నారు పెద్ద నోట్ల రద్దన్నారు జనం ఉసురు పోసుకున్నారు రైతు చట్టాలు తెచ్చిండ్రు రైతుల ఉసురు పోసుకున్నారు అగ్నిపథ్ తీసుకొచ్చిండ్రు ఇవాళ యువత ఉసురు పోసుకుంటున్నారు దేశమంతా యువత రోడ్ల మీద పడి ఇవాళ కొట్లాడుతూ ఉంటే కాల్చి చంపుతున్నారు యువతను జైళ్ళల్లో పెట్టేటువంటి పరిస్థితి చేస్తున్నారు ఎవరి కోసం ఇవాళ సిలిండర్ ధర పెంచిండ్రు అక్కజెల్లెలు ఉసురు పోసుకున్నారు ఇప్పుడు ఇంకో కొత్త కథ పెట్టిండ్రు రైతుల కాడ బాయిల కాడ బోర్లు కాడ మీటర్లు పెట్టాలంట పెట్టమంటారా ఏం సంగతే 25,000 కోట్లు ఇస్తారట మరి తెలంగాణకు 25,000 కోట్లు వస్తే మొత్తం అర్థం చేయొచ్చు ఇక మొత్తం జోగిపేట వట్టపల్లి అన్ని ఊర్లల్లో ఏడ ఇంత మట్టి లేకుండా సీసీ రోడ్లు పోయొచ్చు మోరీలు కట్టచ్చు మరి బిల్డింగులు కట్టచ్చు ఎన్ని పైసలే 25,000 కోట్లు అంటే తెచ్చుకుందామా బీజేపీ ప్రభుత్వం ఢిల్లీలో ఏమంటుందంటే
మీరు బాయిల కాడ బోర్ల కాడ మీటర్లు పెట్టుండ్రి ఏడాదికి 5000 ఐదేళ్ళ 25000 కోట్లు ఫ్రీ పైసలు ఇస్తా అంటుండు తెచ్చుకుందామా సపోర్ట్ చేతలేరు మీటర్లు పెట్టుకుందామా 25000 కోట్లు అటనే వద్దా ఓ గామాటనే కేసీఆర్ చెప్పిండు నా గొంతులో ప్రాణం ఉండంగా మా తెలంగాణ రైతు బాయి కాడ బోర్ కాడ మీటర్ పెట్టను గాక పెట్టనని చెప్పిన నాయకుడు కేసీఆర్ అదే మన పక్క రాష్ట్ర ముఖ్యమంత్రి జరవాలది మనకంటే పెద్దగా ఉంటది ఆంధ్రప్రదేశ్ వాళ్ళకి ఏడాదికి 7000 35000 కోట్లు వస్తాయి వాళ్ళకి సంతకం పెట్టిండ్రు మీటర్లు పెట్టిండ్రు ఇప్పుడు మొదటి 7000 వచ్చింది రెండో 7000 కూడా వస్తున్నాయి కానీ మన నాయకుడు ఒక పూట అన్నం తిన్న తక్కువ తిన్నా సరే ఒక పని ఆలస్యమైనా సరే ఇప్పుడిప్పుడే మా రైతులు బాగుపడుతున్నారు నేను మీటర్లు పెట్టను అని చెప్పి తెగేసి చెప్పిన నాయకుడు కేసీఆర్ మరి ఇవాల మీరు ఆలోచించాలి ఎవరు రైతు పక్షపాతి ఎవరు రైతుల పక్షాన నిలబెడుతున్నాడు ఈ అన్ని విషయాలు కూడా దయచేసి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా గా వడ్లు కొనమన్నం చేతులు ఎత్తిండ్రు మనకి యాసంగి పంట నూకలైతే మీ తెలియంది ఏమున్నది క్వింటల్ వడ్లు పండిస్తే యాసంగిలో 20-30 కిలోలు కూడా బియ్యం రావు అంత నూక అవుతుంది మరి నూక అవుతుందా అని మనమంటే బాయిల్ రైస్ తప్ప మనకి వేరే ఉండకపోవు బాయిల్ రైస్ కొనమని మొండికేసిండ్రు కొనమని చెప్పక బాయిల్ రైస్ కొనము అంటారు పండేదే బాయిల్ రైస్ అది కొనంటే ఏం చేయాలి అయ్యా ఇట్లా బాయిల్ రైస్ తప్ప మాది బియ్యం కావు మా దగ్గర ఎండ ఎక్కువ ఉంటుంది నూకలు అయితే అంటే మీ జనానికి నూకలు తినిపించి నేర్పించింది నూకలు తినమని పరిహాసం ఆడిండ్రు మన మీద అంటే ఎంత అవమానం తెలంగాణ ప్రజలు నూకలు తినాలన్నట వడ్లు కొనమే మాషయ అంటే నూకలు తినబెట్టు మీ జనానికి అంటాడు వాడు ఇగో ఇది వాళ్ళ మన పట్ల వాళ్ళు మాట్లాడే మాట వాళ్ళ భాష మరి ఇవన్నీ కూడా మీరు గమనించాలి ఎటువైపు పోతున్నది మన ఈ దేశం అందువల్ల కాంగ్రెస్ బీజేపీ రెండు దొందు దొందే కాంగ్రెస్ అయితే చూసినాం కరెంట్ ఎట్లుండే పింఛన్ ఎట్లుండే నీళ్ళు ఎట్లుండే ప్రాజెక్టులు ఎట్లుండే ఇవాళ ఎట్లా ఉన్నాయో మీ కళ్ళ ముందు మీరే అనుభవం ఆనాడు కాలిపోయే మోటార్లు పేలిపోయే ట్రాన్స్ఫార్మర్లు ఇవాళ పరిస్థితే లేదు తెలంగాణలో ఇది ఇట్లే మనం ముందుకు సాగాలి మొత్తంగా ఇవాళ బీజేపీది ఏమన్నా ఉంటుంది అంటే ప్రచారం అపచారం తప్ప సిద్దిపేట జిల్లా ఉస్నాబాద్ ఆర్టీఓ కార్యాలయంలో గౌరవెల్లి ప్రాజెక్టు భూసేకరణలో మిగిలిపోయిన 84 ఎకరాల భూమి సేకరణ అవార్డు ఎంక్వైరీ నిర్వహించారు చట్టపరంగా తమకు రావాల్సిన నష్టపరిహారం ఇవ్వాలని ఎన్జిటి కోర్టులో కేసు ఉండగా భూసేకరణ ఎలా చేస్తున్నారని ఆర్టీఓను అడగగా వాటితో సంబంధం లేదని ఆర్టీఓ అన్నారని భూ నిర్వాసం తెలిపారు చట్ట ప్రకారము అన్నిటికీ చెల్లించాలని మేము కోరినాము కోర్టులో స్టే ఉన్నది ఎన్జిటి స్టే ఉన్నది అంటే మేము అవేమి పట్టించుకోము మేము సేకరణ మేము చేస్తాము మీరు చట్ట ప్రకారం
అంతస్తాన్నిస్తాము కోర్టులో డిపెండ్ చేస్తామని మమ్మల్ని బెదిరించడం జరిగింది కోర్టులో చట్ట ప్రకారం ఎంతస్తాంతో మేము తీసుకుందాం సిద్ధంగా ఉన్నాము అని నేను చెప్పినాము ఈ 15 మంది లోపల కూడా కొంతమంది నోటీస్ కూడా ఇవ్వలేదు అనగానే మేము తెలుసుకొని మేము స్వచ్ఛందంగా హాజరైనాము మీకు అంటే అదే మేము కోర్టులో ఉన్నది కేసు ఉన్నది మేము చట్ట ప్రకారం తీసుకుందామని చెప్పి అన్నాము సరే అని చెప్పి గౌరవేలి ప్రాజెక్ట్ సంబంధించి ఇప్పటివరకు 3900 ఎకరాల భూసేకరణ జరిగింది కేవలం 84 ఎకరాల మాత్రమే పెండింగ్లో ఉంది ఇప్పటివరకు జరిగిన భూసేకరణ అంతా కూడా రాష్ట్ర ప్రభుత్వం ఇచ్చినటువంటి ప్యాకేజ్ ఏదైతే ఉందో ఎకరానికి 690 మొదట్లో ఇచ్చారు ఆ తర్వాత ఇప్పుడు 15 లక్షల ఎకరం చొప్పున ప్యాకేజ్ ఇవ్వడానికి రాష్ట్ర ప్రభుత్వం ముందుకు వచ్చింది ఆ ప్యాకేజ్ ప్రకారం డబ్బులు తీసుకున్న వాళ్ళందరికీ రాష్ట్ర ప్రభుత్వం జియో 120 ప్రకారము భూసేకరణ జరిగింది ఎవరైతే మిగిలిపోయారో 84 ఎకరాలు వీళ్ళకి ఏంటి అంటే కేంద్ర ప్రభుత్వ భూసేకరణ చట్టం ప్రకారం భూసేకరణ చేయాలి ఎందుకంటే 80 అంత ప్రాజెక్ట్ అంతా ముగిసిపోయి కేవలం 84 ఎకరాల కోసం ప్రాజెక్ట్ ఆగలేదు కాబట్టి కేంద్ర ప్రభుత్వం యొక్క భూసేకరణ చట్టం ప్రకారం భూసేకరణ చేయాల్సి ఉంటుంది కాబట్టి దాని ప్రకారమే పోయిన సంవత్సరం నోటిఫికేషన్ వేయడం జరిగింది అందులో భాగంగానే ఈ రోజున 84 ఎకరాలకు సంబంధించినటువంటి భూ నిర్వాసితులను రోజుకు 10 మంది చొప్పున అవార్డ్ ఎంక్వైరీకి పిలవడం జరుగుతుంది అవార్డ్ ఎంక్వైరీ అంటే ఈ చట్ట ప్రకారం చేయాల్సినటువంటిది ఇందులో ఎవరైనా పేర్లు హానీలో ఉన్నటువంటి పేర్లు నోటిఫికేషన్లో వచ్చినాయి ఆ పేర్లు గల వ్యక్తులు ఉన్నారా లేదా వాళ్ళు ఆ భూమిని అమ్ముకున్నారా వాళ్ళ పేరు మీద ఉందా వాళ్ళు కొడుకులకు ఇచ్చుకున్నారా అని వాళ్ళ పేరు మీద చెక్ ఇవ్వడానికి వీలుగా ఎంక్వైరీ మాత్రమే ఇది అందులో భాగంగా ఈరోజు 10 మందికి కానీ 6 హాజరయ్యారు వారు సహజంగానే ఒక అభ్యంతర పత్రం ఇచ్చారు మాకు ఎంక్వైరీ కండక్ట్ చేయొద్దు అని చెప్పేసి అభ్యంతర పత్రం ఇచ్చారు కానీ అది పరిగణలోకి తీసుకోబడదు అది చట్ట ప్రకారము మేము ఈ ఎంక్వైరీ అయిపోగానే మా దగ్గర ఉన్నటువంటి పేర్ల ప్రకారము అవార్డును డిక్లేర్ చేస్తాం కేంద్ర ప్రభుత్వ చట్టం ప్రకారం దీనికి చట్ట ప్రకారం ఎంత వస్తుంది అంటే మార్కెట్ విలువ ఏదైతే ఉంటుందో సబ్రిస్టార్ మార్కెట్ విలువ సబ్రిస్టార్ మార్కెట్ విలువకు 2-3 రెట్లు ఎక్కువగా ఇవ్వడం జరుగుతుంది ఈ లెక్కన ఎకరానికి 5 నుంచి 6 లక్షల మధ్యలో వాళ్ళకి వచ్చే అవకాశం ఉంది ఇది మేము వచ్చే 15 రోజుల్లో కలెక్టర్ గారికి పంపించేసి కలెక్టర్ గారి ద్వారా రైట్ అవార్డును పాస్ చేయించేసి అంతర్జాతీయ యోగా దినోత్సవం సందర్భంగా సిద్దిపేట జిల్లా కేంద్రంలో నిర్వహించిన యోగా దినోత్సవంలో ఆర్థిక వైద్య ఆరోగ్య శాఖ మంత్రి హరీష్ రావు పాల్గొన్నారు అనంతరం యోగా ప్రత్యేకత గురించి వివరించారు మనసులో వస్తున్న ఆలోచనలు గమనించాలి మనస్సు ఒక ఆలోచన ఒక ఎప్పుడు స్థిరంగా ఉండదు రోజులో కొన్ని వేల ఆలోచనలు వస్తూ ఉంటాయి మారుతూ ఉంటాయి అలాంటి మనస్సును స్థిరంగా మార్చడం కోసం ఒక్కొక్క ఆలోచనను మనసు నుంచి అయుక్త అభ్యాస యోగేన సర్వలోక సదుద్భావ ఎవరైతే ప్రాణాయామాన్ని రోజు సాధనలేదు ఆ తర్వాత శ్వాస నిదానంగా మన యొక్క చేతులతో కాళ్ళు ఒకటే కట్టుకోవడానికి ప్రయత్నం చేయండి మోకాలను దంచకుండా చేయాలి కనబాలని కాళ్ళు ఎదురుగా తీసుకెళ్ళండి ఇలా చేయడం వల్ల అధికారులు తగ్గిస్తుంది రక్త ప్రసరణ పరిమాణంగా దీర్ఘం కనిపిస్తుంది నెమ్మదిగా శ్వాస వదలండి జీర్ణశక్తిని పెంచడానికి చాలా ఉపయోగపడుతుంది ప్రతిరోజు భోజనం తీసిన తర్వాత శ్వాస చేయడం వల్ల ఆసనాన్ని సులభంగా చేయగలుగుతాం ఇప్పుడు నెమ్మదిగా మన యొక్క మనస్సు పైన దృష్టి ఉంచండి బయట వరకు ఉన్న